మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి నామంలో మీ అందరికీ శుభాలు తెలియజేస్తున్నామండి. మరి క్రైస్ట్ టెంపుల్ ఆధ్వర్యంలో మరి జరగనేనున్న మహా గుడ్ ఫ్రైడే ఆరాధనలు మరి శుక్రవారం సమయమందు మరి ఆయన శిలువ ధ్యానాన్ని మనం జ్ఞాపకం చేసుకుంటూ 7 మాటల ధ్యానాలని మరి ఇమ్మాన్యుయల్ గారు, నిస్సీ పాల్ గారు మరి ఎంతగానో మరి ఆ యొక్క శిలువ త్యాగాన్ని జ్ఞాపకం చేసుకుంటూ మరి ఆరాధనలు జరుగుతూ ఉన్నాయి. మిమ్మల్ని అందరినీ కూడా ప్రేమపూర్వకంగా మేము ఆహ్వానిస్తూ ఉన్నాం. మేము కూడా మరి ఈ యొక్క గుడ్ ఫ్రైడే ఆరాధనలో మేము పాల్గొంటూ ఉన్నాము. మీరందరూ కూడా రండి, సమూహంగా రండి. మరి పీవీపీ మాల్ ఎదురుగుండగా ఎస్ఎస్ కన్వెన్షన్ హాల్లో ఇక్కడ జరుగుతూ ఉంది. మరి చుట్టుపక్కల ఉన్న ప్రాంతాల ప్రజలందరూ కూడా వచ్చి దేవుని నామాన్ని స్తుతించాలని, ఆయన శిలువ త్యాగాన్ని జ్ఞాపకం చేసుకోవాలని మిమ్మల్ని ఆహ్వానిస్తూ ఉన్నాము. గాడ్ బ్లెస్ యూ.